커다란 순무. 헬린 옥슨버리 그림. 알렉세이 톨스토이 글. 박향주 옮김. 옛날 옛날에 한 할아버지가 조그만 순무씨 하나를 땅에 심고서 순무야 순무야 조그만 순무야 달콤하게 자라렴. 순무야 순무야 조그만 순무야 단단하게 자라렴 했대요. 그래서 순무는 달콤하고 단단하게 자랐고 커다랗고 높다랗게도 자랐습니다. 어느 날 할아버지가 순무를 뽑으러 왔습니다. 할아버지는 순무를 잡아당기고 또 잡아당겼는데 순무가 뽑히질 않는 거예요. 할아버지는 할머니를 불렀습니다. 할머니는 할아버지를 붙들었습니다. 할아버지는 순무를 붙들었고요. 두 사람은 순무를 잡아당기고 또 잡아당겼는데 순무가 뽑히질 않는 거예요. 그래서 할머니가 손녀를 불렀습니다. 손녀는 할머니를 붙들고 할머니는 할아버지를 붙들고 할아버지는 순무를 붙들었습니다. 세 사람은 순무를 잡아당기고 또 잡아당겼는데 순무가 뽑히질 않는 거예요. 손녀는 검둥개를 불렀습니다. 검둥개는 손녀를 물고 손녀는 할머니를 붙들고 할머니는 할아버지를 붙들고 할아버지는 순무를 붙들었습니다. 세 사람과 한 동물이 순무를 잡아당기고 또 잡아당겼는데 순무가 뽑히질 않는 거예요. 검둥개가 고양이를 불렀습니다. 고양이는 개를 물었지요. 개는 손녀를 물고 손녀는 할머니를 붙들고 할머니는 할아버지를 붙들고 할아버지는 순무를 붙들었습니다. 세 사람과 두 동물은 순무를 잡아당기고 또 잡아당겼는데 그래도 순무가 뽑히질 않는 거예요. 고양이가 쥐를 불렀습니다. 쥐는 고양이를 붙들고 고양이는 개를 물고 개는 손녀를 물고 손녀는 할머니를 붙들고 할머니는 할아버지를 붙들고 할아버지는 순무를 붙들었습니다. 세 사람과 세 동물이 순무를 잡아당기고 또 잡아당겼는데 마침내 순무가 쑥 뽑혔다는군요.